বালা করলে আল্লাহ আল্লাহ কইন। আর বাদ করলে রুই, রুই বাদ। রুই কইনা বালা দিছে না। ওই, এখানো মারতে। ও ভাই, ও ভাই, ও ভাই, তোরা হুনি যাও। হুনি আর তুমি আছাও নি কিছু কইনা শুনে তোকে দেও, রুটি আছাও তুমি। বর্তমানে ও বাদ দিলাইছিলাম। ওই যে একবার খাদা পাল্লা খাইয়া আমি হারি দিলাম, কিন্তু পারিয়ার না, মানুষে মানুষ না। এখনো আবার রুটিগিরি করইন নি? ও এখন বর্তমানে এখন মানুষে জ্বালা জ্বালা মারে না, ওই একটা পুরা নেতিন ওই, ও দুই দিন মানে মরি যাই মুইয়া। বিয়া দিয়া, বিয়া উয়া করাইয়া দিলে ও একটা নেতি অইব, আচ্ছা, ওই বুঝা ওরে পাইলাম আমি। তে এগু গপ করতাম আসলে তোমার লগে। করো, করো, ইনশাআল্লাহ করো। গপ কিতা জানো নি? গপ অইলো আমার ফুয়াগু বিদেশ আসলো না, আর বিদেশ থাকি আইছে। মানে বিয়া দিতাম এগু কইনা তোকে পাইয়া। বেটা কিতা করে? বেটায় বিদেশ মানে কিতা ডিউটি টিউটি করছে হে। পয়সা কড়ি ইগু বাড়াই নি? ওই বা আল্লাহর হুকুম পয়সা কড়ি আছে। এনে দেখো এখন মানে কইনা যদি বালা করলে আল্লাহ আল্লাহ কইন। আর বাদ করলে রুই, রুই বাদ। রুই কইনা বালা দিছে না। ওই এখানো মারতে। বুঝছো? তালাইলে আল্লাহ বালা আল্লাহ। ইস, আমার কইনা বেটি ওলা বালা, আল্লাহর হুকুম বালা, আল্লাহ আল্লাহ। আর খারাপ অইলে রুই রুই ঢুক যায়। রুই বাদ। ইটা কইনা দিছে। বালা নাই। না বা, আমার ফুয়ার আচার ব্যবহার সব মতে বালা বা। ওখান করি তোমার বেটায়? পড়িছে তো higher secondary pass. মাশাআল্লাহ। ইটা আমি মানে বাকি সওয়ালি, বেটা কোন? তার লগে মাতি মুতান পুরি বুয়া, ও। কার পুরি? বাকি সওয়ালি। ও দক্ষিণ নে। ওই। আমি এখন যাই আছি, আরে দিদি ভাই। মা, ও মা, ইয়া দেখমু নে। আলাই, আলাই, নি নয় নি। আচ্ছা, তে তুমি মাতিয়া দেখিও। তে আও তে, হ্যাঁ? ইয়া। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বাবাজি, তোরা জো করিও। আচ্ছা, বিয়া, দেখো, বিয়া দুনু নিয়া অইলে বড় বড় কথা। আর এক আমরা মানিয়া জুড়ে কাম কয়, আনি। বিয়া করে, বিয়া দেওয়া আর বিয়া করাই, ওগুলো মানে ডিরেক্ট আনি করতে লাগে। বড় বড় করতে লাগে। বড় বড় করবায়, বিয়া লাগ ইন্দি করা। তার ইডিয়া দুই মারি দিব। আমি যাই, ইয়া। আচ্ছা, আচ্ছা। আচ্ছা, খবরটা বালা করি লইবা, তে। ইনশাআল্লাহ, অইব, অইব। আচ্ছা, লইও রে বা। হ্যাঁ, যাই। আটো, বাবা, আটো। ঠাকুর, একটু গপ করতাম আসলে। আচ্ছা, তোমার তো কইনাই না শুননি? আছইন দুইটা তো। এ ফুজ্জু ফুতো তানি। লে ফুজ্জু ফুত। ইটা বালা খানো ফিকায়, আজকাল বালা দোকান। না, আমার ফুয়া এগু আগে আসলো বিদেশ, বুঝছো নি? আইলো আজ 6 মাস থাকি, বুঝছো নি? খালি তুকাইয়ার, বুঝছো নি? আর কি বাল্য বিবাহ লাগলো, এখন বেটাইন্তে তার হুড়িন দিন না বিয়া। না, তো 18। 18, এখন সুগরার ওই আরছে 32, এখন আমি যাইতাম কুম্বায়। তে আর ইগুলা কি আর তুকান পারি? ইটা লইয়া আমি বহুত বিপদো আছি বর্তমানে। 32 বয়স, আমি তো হুরুতা দোকান। এখন সুগরি নিতা পাওয়া যায় 14, 15, 16, ইতার মা বাপে দেইন না, ডরাই লইছে। ইটা পাইতা না। কিতা কও, অখতে এখান জো করি লিতাম নে কলে কলে। কইনার বাড়ি টানা হুনাইয়া। না, ও তো মানে গাঁওর মানষরে হুনাইতাম না, অখতে কলে কলে। কিন্তু কইনার বাড়ির লগে বুঝা লাগে। বুঝা লাগবো না। ও, হুনি যাও, হুনি যাও, হুনি যাও, হুনি যাও। সব করো না। সব করো। কিতা রে, কোনদিন আইলে তুই বিদেশ থেকে? ও, বিদেশ থেকে কদিন হয়ে গেছে। তো, তো লাম আস না? তো লাম বাইতিলাম, আমাদের গপ বললাই। কিতা গো? কোনদিন আইলে তুমি বা, দেখা যায় না। আচ্ছা, দে। ভাই, ভাই, ভাই। কোনদিন আইলে তুই? ও তো 15-20 দিন হইছে। ও, তো দেখা যায় না একবারে। না, বাড়ির থেকে বার হই না। তে বিদেশ থেকে এদিকে আমরা ভাবলিলে। তে কিতা করতাম, টেকা উকা রুজি করি আইছে। বাদে টেকা শেষ হইব, তোমরার লগে তো মিট করবো। তে কিতা হুনি, তোর বাপে দিকে কইনা উইনা তুকাইতরা। বয়স তো টান হয়ে গেছে, বিয়া শাদি করতে হয় না কিতা? হ্যাঁ, করতাম তো। তে কিতা তোর আব্বার লগে মাতিছিলি নি? তানে বাপর লগে কিলা মাতিত? তে বাপে নে উনি কলে কলে কইনা ঠিক করে, তোর কোনো ভাই আছিল লাইন তাই না কিতা? আসলো আগে বিদেশ, কানাডা। ইটা ওদিন এঙ্গে তেঙ্গে কিতা দিয়ে বেড়াইছে রে, ওটা নি? হয়। ইটা আনিস না, ইটা আনলে বহুত বেজালে পড়বে বাদে। ফালাই আইছি। ফালাই আইছিস নি? ও বালা করতে। এখন বালা, নানি, গাওয়ালি ফুরি দেখিয়া নানি, পছন্দ লাগলে বিয়া কর। বয়স তো টান হইছে, বাদে কইনা উঠি পাইতে না। বুঝিস না নি? আর বেজা লাগে যিবার কলে। শোনো না, তুমি যেন ইনস্টাগ্রামও হ্যাঁ। না ছবি না শুনি। না, ইটা না, ইটা না, ইটা। বাদে, তুমি ঘরো থইয়া যাইবা, আর বেটিয়ে, "হ্যালো, লাইবো আমা," ওলা কই দিন। ও তার লেকিন ইটা না। গাওয়ালি বালা, মানে, সমাজ, মানে, চলিয়া জেলা খাইতে পারো, ওলা বেটি তো। না বা, ফেমাস পরিণতা বালা, না, না, ইটা টেকার দরকার নাই। ইটা টেকার দরকার নাই। হক হালালি ভাবে চলতা। বুঝছো নি? হাছা কইরায় তো? হাছা কইয়ার, একবারে বালা। বুঝছো নি? আচ্ছা, বালা থাকো, আমি যাই গিয়া। হ্যাঁ, আচ্ছা। তো চলো ভাই, ঘুরি আই না কিতা? হ্যাঁ, চলো, চলো। ও, দেখি, সোয়াবালি সাহেব একটা বেলা হয়। আসসালামু আলাইকুম, স্যার। ওয়ালাইকুম সালাম। কিতা অইছে রে বাবা? কানো গেছলা? আর মাতরে নি, গেছলাম বন্দো। হ্যাঁ। আর ও তোর চাচি ওগুরে কইলাম কুদাল খান দিস। তাই চা চু আনিয়া দিয়া, তাই তো গেছে গিয়া। কুদাল খান দিয়া গেছে না, বুঝছত না নি? চাচার কিতা মাথা উতা খারাপ? কুদাল দেখি তান বকলো। আর কুদাল কই নাই লগে। ওরে বাবা, কিতা খালি ফুসুর ফুসুর করো? না, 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 মানে, ও ভাই, ছাগলে কু যা দেখা যাচ্ছে না। ও, শুনো। হ্যাঁ। বাড়িত গিয়া চাচিরে খুব দিও। না, আইজ যাইয়ার। মানে, আইজ তাইর একদিন নাকি আমার একদিন। আইজ খুব ওলা দিমু। দিবাই, মানে, আর যা, একবারে। আমার মাথা পুরা, মানে, পুরা ছিড়াইল আছে। তুই না আর বকাবকি করিস না, যা। আরে, যা, যা, হ্যাঁ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও সুগলা ওকে অকর। ও বেটিগু কি জাতর বিয়ান্তাজ বেটি। বাপ রে, আমি ও গেল, আর ও আইলি, তাই কুদাল খান দিলি না। কিতা চাচা নি? সালাম আলাইকুম। ওয়ালাইকুম সালাম। কানো গেল? না, আমি ও বেটি নাই, তুমি কানো গেলা? আমি রে বাবা গেছলাম অনো বন্দো। বে, তোমার চাচিরে কইলাম জিও খান দিত, কুদাল খান, কুদাল খান আর দিলি না। কিতা চাচা, তোমার বগলো দেখি কুদাল। হ্যাঁ? আচ্ছা, তো আমার বগলো কুদাল। তো আমি ইতা করলাম, ইতা কিতা? তোমার মাথাত ধরি লইছে রে বাবা। আমার পুরা মাথাত ধরাই। আচ্ছা রে বাবা, চাচি মনে কয় বাইত মনে দরবার করের মনে হয় তোমার। বেতালা ইতা দরবার দিয়া নিতা জারিতাম পারিয়ার না। ওতার মাথাত এক্সেস ধর। ধরছে মাথাত, বুঝছো না? ও, আচ্ছা, আচ্ছা। ইয়ার আমি বন্দো যাইতাম এখন। আচ্ছা, ঠিক আছে। আসলাম দরবার করিয়া। আচ্ছা। তো যাই গিয়া, তে যাও। হ্যাঁ, আচ্ছা, যাও তো। ও, ইয়া বাকি বাবালি ভাই আইলা। উড়া উবাই। আই না, উড়া, উড়া, আই কম। কিতা অইছে? কিতা খবর? ওবার কাছে উবা উড়া, উড়া, কথা হুনি যাও। কিতা অইছে? আমার উড়া তাড়া বন্ধ, তোরা রইদ উঠিয়া আর তোরা কাম করতাম গিয়া। উড়ি এগুর বিয়া দিবার বলে উফে তো ভাই, বিয়া ওয়া দি আই নি। ও দিবার তো মন। বালা দাম দেয় না শুননি। মা এক রাত লো আমার লো, কিন্তু এমনি বুঝালাম। আমি মা তো দিলিমু। আর এখন তুমি হানা নি খাই। তো খেতো যাইতাম, বাউশ মিয়ার তোরা করলে না, এখন সময় বুধবার আর নানি, যেদিন করি ওই রে বা, এখন যে এটা বডি বডি বানাইছে রে বা, একবার বডি বডি দিছে রে ভাই। এখন ফুরি বিয়া নিবা, এখন ইগু আমার লাগান পাঞ্জাবি টাঞ্জাবি লাগাইয়া ঘুরো। তো তোমারে কই, এখন তো ফুয়া বিয়া দিতাম, বিয়াই বিয়াইনির লগে তোরা বডি সডি থাকলে না, এটা ঘুরাঘুরি যাইব নি কও চাই। আরে ভাই, এটা আন্দার মান্দার বার করি, এটা আলো, মা। আরে বাবা, আন্দার এখন আমি বন্ধ যাইয়ার তোমারে কইলাম না নি, বন্ধ যাইতে আমি এখন পাঞ্জাবি আর ট্রাউজার লাগাই যাইতাম পারমু। যে ফুরি লই, যে ফুরি বিয়া দিতে, যে আর লগে যে রাতর বা তোমার ও বিয়াই নানি। ওই। ই বেটা পুরা আমার, পুরা বালা, ও নমাজি আমার লাগা জুব্বা উব্বা লাগাইয়া। তোমার যদি ইলা অন্দি কোন দেখে, তে ওর বিয়া। আমারে কুনু ওলা দেখবা নি তারা। আমিও তো আমলি পাঁচ ওয়াক্তর নমাজি। আমি কুনু এখন বন্ধ যাইতে পাঁচ ওয়াক্তর নমাজ লইয়া যাইতাম কিনি কুনু বন্ধ। ইখান ইয়া, এখন তুমি ইয়া কথা, আমি আরে কইতাম যাইবার লাগি। ওই, ওই, কও না। কার কিতা ইখান তো আর কইলা না। ইখান আমি খবর লইমু, বাবা, আমি না রে বাবা, লইমু না। এখন ইয়া কথা। এখন আর যাই গিয়া বিয়ালে মাতিমু রইদ উঠি আর এর। আচ্ছা, আচ্ছা, আমি যাই গিয়া, উন্দর মনে হয়, হ্যাঁ। আইও দেখো, আর বাদে, মানে, কোন জানি বিয়া দেওয়া আচ্ছা, অইবো, বিয়ালে লাগাল পাইমু। উন্দর মনে হয়, আইও, আরে আমার মানে যে, ও বিয়া করা, এরকম। ও চার দোকানো লাগাল পাইমু। অইবো, যাও। এই রে হায়, আইজ 6 মাস ধরি আমার বিয়া অইছে না। কিতা খালি বাল্য বিবাহ, বাল্য বিবাহ কইয়া কইয়া শেষ। বেঙ্গো বিয়া করতা না তে কিতা অইবো? মানুষ বিনা বিয়া করিয়া তো তারা রইতরা। ইতান গিয়া আইজ আর বিদেশ ফিরিয়া। কইনা বাপর লগে মানে মাতাইয়া মিলে, ওই, দেখা সাক্ষাৎ করিলাই। ওই। করিয়া অইলে মোটামুটি কাইলকুর ভিতরে লইয়া গিয়া থাকিয়া। ওই বুঝছো? ওই হেরা দি, লই ভাই, ওই ভাই, তাহে। হ্যাঁ। দেখাই দিমু, আর মাতিমু, কইনা বাপর লগে। ও বাড়ি নি। ওই। আল্লাহ। আনো বা। বাকি যাওয়ালে ভাই। ও। আও ভাই, ভাই। ও, তোমার বিয়াই, নয়া বিয়াই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, আছইন তো ভালা? জি ভাই, জি ভাই। বিয়াই রে, বড় রে। আখতা ফিকতা, আখতা ফিকতা বুধ ভাই আইলা, কোনটা কইলা না কিছু জানাইলা? ওইটা আমি এখন আইন সময় কম কাম। আমি তোমার ওই যে তুমি বিদেশ। আচ্ছা, তে ঘরে দিয়াও, ঘরে দি বইয়া গপসপ করি। ঘরে যাও। হ্যাঁ। তা উল্টা উল্টা নাই করো। এখন ও মা, ও, তোমার বিয়াই লয়। কিলা কিতা? কিতা কইতাম তোমারে, ফুয়া এগু। আইজ 2-3 বছর ধরি তুকাইয়া কইনা বেটি। লাইনে অর না, কইনা বেটিন খুঁজিয়া পাইয়ার না, বুঝছো নি? আর যদি পাইতাম, তে পাই, তে আমল কাজ ঠিক নাই, ওটা ঠিক নাই, ওটা ঠিক নাই, ওটার লাগি আর তে আইলাম আপনার বায়। তে আপনার কিতা ফুড়ি দিবার মন আছে নি? দিবার তো মন আছলো, বালা জাগা পাইলে নিজেও দিতাম, কিন্তু ছুকরির তো বয়স অইছে না, 14 বছর হবে, আরো 2-3 বছর বাদে দেওয়া লাগবো। দিলাও না ইটা। এখন বাল্য বিবাহে আর বেজাল লাগছে। বাদে যদি খালি টনটনি পুলিশ আইন আর অতা আইন আর অতা আইন, ইতা করকে কাটিব। হেদিন তো আমি যুগর যুগ কই দিছিলাম রুতি বেটারে। এখন বাদে আমি বাড়িত আইয়া খবর লইয়া সার্টিফিকেট বার করিয়া দেখি ছুকরির বয়স হবে 14 বছর। এখন তো কুনু কলে দেওয়া যাইতো না। হিসাব মারো, আই কত বছর অইলো, কত বছর আমি সার্টিফিকেট দেখছি, বুঝছো না? খালি 14 বছর অইছে হবে। কুনু অবস্থায় দেওয়া যায় না। কিতা কইতাম তুমারে, অগু দিবার যদি মন থাকে, তে আমরা কলে কলে একটা লাইন করিলাই না, দুইজনে মিলিয়া, মানে সাক্ষাৎ আমরা তিনজন আছি নি একটা, ওই হিসাবে দিলে। ছুকরা এগু হুনলাম বিদেশ থাকে, হবা লইয়া গেলে কি তো পারবো। এবার দিতাম তো, হউ যদি গেইটে গাইটে ধরিয়া যদি আরো বিপদি বানাইলাইন। ও, ইটা গেইট আছে নি? হ্যাঁ। গেইটও ধরে নি? গেইটও ধরি লইবা। ও আল্লাহ রে, তে আর অইলো নি কুনু। ছুকরিগুর ভোটার কার্ড আছে নি? আবার 14 বছর অইছে, ভোটার কার্ড খানো পাইতা? কুনু তো বিপদি। নেই গিয়া লাইন করি নেই গিয়া, বুঝছো নি? তুমি যদি রাজি অই যাও, তে কুনতা করতা পারতা না আমরারে। ছুকরি গিয়া আবো হবে মেট্রিক পরীক্ষা দিত, কিতা করতো, কিতা করতো, তাইর মায়ও মানে না, কেউ কুনতা ইতা মানইন না বা। আমি তো হেদিন যুগে যুগে মাতি দিছিলাম। আচ্ছা, আমি বিয়ালে অখান বুঝিয়া, আর রুতি বেটার গেছে জানাইমু। দেখি, তা ছুকরির মায়, ছুকরিয়ে কিতা কইন না কইন। আর খানো রে, দেই, তোরা চা শরবত আনো চাই। না, তে ইতা খাইতাম না, বুঝছো নি? ওগু তুমি বুঝিয়া আমারে যে কুনু মতো বিয়ালে না নি, 4টার আগে জানাও, বুঝছো নি? ও, আচ্ছা, আমি তুমারে বিকালে জানাইমু, তান গেছে খবর পাইবা। হুনো, আমি কই, এবার জলদি করি নাও, খালি দেখো, আমি বেজান মানে দৌড়াদৌড়ি করি আই বিয়া। আমার তিনখান জুতা এরিয়া আছে। আর এই বিয়া, আর বাল্য বিবাহ বেড়া। ইয়া, দেখো, বিয়া করি, মানে, নজর বিয়া এলা করাই দিলাই আমি, হে। দেখো, আমারও জুতা তিনখান এরিয়া আছে, আমি আটকে আটকে, ভাবে আটকে বের না, রাই কিন্তু ঘুমাইতাম পারি না। আমার প্রবলেম কিতা জানো নি? আমার প্রবলেম অইছে বেটির গো ফেরাইল আইছে ধরি লইছে। আর পাওয়া টানিয়া নিছে গো। ও গোতার লাগি মানে উড়াতাড়া করি আর, বুঝছো? পারলে দিলাও, জাগাখান বালা আছে। আচ্ছা, আমি দেখমু, দেখে জানাইমু তুমারে। আর এখন উঠি যাইতা, চা শরবত খাইতা না? না, কুনতা খাইতাম না। ও খালি ভাত খাইয়া উঠি আইছে। আচ্ছা, তে গুসা করিও না, যদি আমি পারি, চেষ্টা নিমু। তা ছুকরির মা বাপ, মারে আর তাইরে বুঝাইয়া। ওই তো দিলাইমু, আমি তাকে জানাইমু। আচ্ছা, দিও রে বা, ইতা বাল্য বিবাহ চিন্তা করি লাভ নাই, বুঝছো নি? ইতা আমরা সুপুত কারবার করি লিমু। ওই আর, আমারে বিয়ালে ওরা, ওই দিও। তে আর যাইতা গিয়া এখন? ওই যাই গিয়া। আসসালামু আলাইকুম। দোয়া করবা, হ্যাঁ? হ্যাঁ। আর গুতা তুমি পুরা লগ লাগিয়া করবা, হ্যাঁ? আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আও তে, আর বিকালে লাগাল পাইও। হ্যাঁ। ভাই, জানো? হ্যাঁ। হায় রে হায়, কপাল বড় বিপদি বললা। কিতা তো? ও তো কিতা হইছে তোমার? তো টেনশন করো কেনে? না, টেনশন না, এমনি বই রইছি, কিতা করবে? টেনশন করে মরি দিতে, চলো বাড়িত আও। মরার সময় এই আর। আয় চলো, আয়, টেনশন করো না, চলো বাড়ি চলো। আমি বাড়িত যাইমু, তুমি যাও। আও না। তুমি যাও, আমি আইয়া করো, আইয়া, তুমি যাও। আরে তো। হ্যাঁ। ও, সাহেব, সুবরা গুতার বিয়া ঠিক করিয়া বিয়া ভাঙি যায়, কিতা করতাম? বয়স টান দিয়া এখন সুবরাই করে বিয়া অর না, বড় বিপদি বলছি। সুবরাইকে তিন চাইরবার করি রশি লইয়া বার হয়। তাই আমি করতাম। কিতা করতাম রে বাবা, আমার বাবা চিন্তা করতে করতে আমার বিয়ার লাগিন মরি গেছিলা। হাই যে আমি রেসা একটা করিতাম, তাইন আর চিন্তা করতা না। আরো দুগু বাড়িত আছইন, তারা দগরিলে তাইন থাকবা, আমিও মরিতাম আইজ। হাই কম বয়সো ফুড়িন বিয়া করলে বিপদি বনি যাইমু। আইজ যাইতাম গিয়া আবার। ও আল্লাহ, তুমি দেখরা রে, ও আল্লাহ। কিতা করতাম? ও আল্লাহ। ওই যা, শফিক মরি যা। ওই কিতা রে, কিতা হইছে রে? ওই, তুই ওগুলো ধর, আমি ওকে বাপরে গিয়া কই যাই। ওই কিতা হইছে? ওই শফিক। কিতা রে, কিতা হইছে? ওই দৌড় দে, দৌড় দে।